นี่ทีเด็ดของเราอยู่นี่ พี่น้องเอ้ย มาลูบมาคลำนำแพทเด้อนี่ นี่ สุดยอด สุดสวย สุดสวยเลยจ้ะ ทีเด็ดของแพทเนาะ มา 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 เก็บกันเลย เอา ซอยกันพี่น้อง โค่นลงมา นี่ ค่อยๆ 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 แล้ว ค่อยสุดแล้วนี่ บ่อยากให้ได้ สวัสดีจ้า มาอีกแล้วจ้ะ พ่อแม่พี่น้องจ้า สิพามาจอบเบิ่งเห็ดที่จ่งไว้คือเก่าล่ะจ้ะ พ่อแม่พี่น้อง เพื่อพอได้เล็มเนาะ จะสิได้เล็มบ่ได้เล็มก็มาเบิ่งกันคือเก่าล่ะพี่น้อง เฮายังบ่รู้เนาะ เดี๋ยวไปลุ้นไปชม ไปรับชมนำกันเด้อจ้ะ พ่อแม่พี่น้องจ้า มันต้องลุ้น มันค่อยสิม่วนเนาะ ว่าเฮาสิพ้อเห็ดสิใหญ่บ่ล่ะ เห็ดสิย่างบ่จังซี้นะ พ่อแม่พี่น้องจ้า ไปลุ้นๆ นำกันเด้อจ้ะเด้อ นี่จ้า พ่อแม่พี่น้อง จ่งไว้ก็พอได้มาเล็มเนาะจ้ะเนาะ พอได้มาเล็มจ้า เบิ่ง รุ่นนี้กำลังดี กำลังงาม รุ่นนี้ มีทั้งรุ่นน้อย รุ่นใหญ่ พุ้นน่ะ ทั้งใต้พุ้นน่ะ เดี๋ยวจะจกมาให้ดูเด้อจ้ะเด้อ นี่พี่น้องจ้า เบิ่ง เบิ่ง นี่จ้ะ สวยงามเนาะ เห็ดขอนนี่แล้วล่ะ ขาวสะอาดดีค่ะ อันนี้เป็นตาใหญ่บ่ คือสิบ่เป็นตาใหญ่ดอก เก็บเลยล่ะ ข้างใต้อีกจ้ะ อันนี้ก็เก็บได้แล้ว นี่ นี่ก็เก็บได้แล้วจ้ะ นี่ก็เก็บเลย เก็บโลด โอ้ย พี่นะ พี่น้องจ้า พอได้เล็มอยู่เนาะ มีอีกบ่จ้ะ แล้วก็งามอยู่ ที่นี่อีกหลายหลาย นี่บ่พี่น้อง เอาเลยล่ะ เพราะว่าทากเริ่มเล่นแล้วแล้วนี่ เห็นบ่ นี่ อ้าว ไปทางไหนล่ะ หล่นไปไสล่ะ ขึ้นมา ขึ้นมา กำลังงามๆ เลยเจ้า กำลังกินเลยจ้ะ รุ่นนี้กำลังสวยงาม น่ากินเนาะ นี่ เก็บเลยแล้วพี่น้องเอ้ย มาเด้อ มาเก็บเห็ดนำกันพ่อแม่พี่น้อง โอ้ย เดี๋ยวถืกแล้วแล้วก็เอาแล้วเลยล่ะ นี่อีก พี่นะ เอาไปเฮ็ดความสะอาดเอาเนาะพี่น้องจ้า นี่ มาเล็ม มาเล็ม เก็บเห็ดล่อเอื้อย เอื้อยไปเที่ยวอยู่ เอื้อยไปเที่ยวจ้ะ งามอยู่ได้เนาะพี่น้องจ้า ขาวจูนพูนเต็มกะตา เหลือไว้จากครั้งที่แล้วก็ยังขึ้น นี่ แล้วก็ใหญ่อยู่จ้ะ เก็บไปเลยแหละ เพราะว่ามันบ่หลาย บ่มีดอกน้อยแล้วจ้ะ ขอนนี่ถืกสอยไปเกือบเบิดแล้วพี่น้องจ้ะ เบิ่งเนาะ โดนสอยไปเกือบหมดเลยจ้ะ พ่อแม่พี่น้อง เบิ่งติล่ะ เนาะ เดี๋ยว เดี๋ยว เฮาสิเก็บจังใด โอ้ย น่ะ บ่อยากเปิด บ่เปิดกับ เดี๋ยวเอามีดเด้อจ้ะเด้อ เอามีดแซะๆ เอาเด้อ เดี๋ยวเอาดอกนี้ก่อน แซะเอาดอกนี้ก่อน บ่อยากเปิดขอนน่ะแม่พี่น้อง บ่อยากเปิดเปลือกไม้ ดอกน้อยๆ ก็ยังหลายอยู่น่ะ เห็นบ่ เฮ็ดจั่งใดเอาน้อยเนาะ ซอยกันเด้อพี่น้อง ซอยกันงัดแงะเอาเนาะ อุ้ยนั่น นี่ ได้อยู่ดอก นี่ โอเคอยู่จ้ะ เพิ่นบ่อยากให้เปลือกไม้เพิ่นออกหั้นแหม ถืกคุณทากเจาะกินเกือบเบิดเลย ซ่างแบ่งกัน เอาเท่าที่เหลือเนาะ ได้ส่ำใดก็เอาส่ำนั่นแหละ มันดีตัวลาวจ่งไว้ให้ ลาวบ่เล่นเบิดกะบุญแล้ว เพิ่นนอนเฝ้าอยู่เนาะ ทากก็ได้ พุ้นน่ะ กอพุ้นทางงามพี่น้องเอ้ย ตัวนี้ อ๋อ หล่น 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 จ้ะ โอเค เดี๋ยวสิลืมมีดซะละ มาเบิ่งกอนี่เด้อบัดนี้ ตัวนี้เด้ ตัวนี้ จ่งไว้ซะเนาะ เดี๋ยวค่อยมาเอา นี่ เบิ่ง อู้ จะแม่นลาวงามคัก เฮ้ย มาสิพามา เอาฟินๆ เอา โอ้ ตั้งถืก บ่ได้ บ่ได้ เอาตั้งไว้พี้ซะ กะต่า สิไปตั้งถืก อันนี้ อู้ เอาไว้ก่อนเนาะพี่น้องเนาะ ตัวนี้เนาะ นี่ดอกน้อยๆ เพิ่นก็ยังย่างอยู่หลายอยู่ เอาไว้ก่อนจ้ะ เรามาเอาตัวนี้กันเลย สิค่อยๆ ตัด พาพ่อแม่พี่น้องค่อยๆ ตัดเนาะ เชื้อเห็ด พิยุพิยิอยู่ นี่ เห็นไหมคะ สวยบ่พี่น้อง อ่อนๆ งามๆ เลยเนาะ ไป อุตส่าห์ว่าบ่ให้ถืก พอดีมันตรงจังหวะอยู่เทิงขอน ก็เลยสามารถตั้งกล้องตัดได้ นี่ เอาจั่งซี้แหละ นั่น ได้แล้วพี่น้องจ๋า ได้ทั้งหมดแล้ว สำเร็จ สำเร็จ งามคักพุ้นน่ะ เฮ้ย นี่ สุดยอดความงามเลยเด้อพี่น้องจ๋า เห็นบ่ มันสุดยอดอีหลีเด้อ แมงมุมก็อยากนำ ดอกน้อยๆ เอาไว้ก่อนเนาะ จ้ะ เลิศ เลิศค่ะพี่น้องจ๋า เลิศ ไปหากันต่อเลยเนาะ อุ้ย อุ้ย นั่นหล่น หล่น เฮ้ย เป็นตับๆ อยู่ เห็นบ่ เห็นบ่ ลางอันก็เหี่ยวพี่น้อง สิจ่งไว้เพิ่นใหญ่ เพิ่นก็บ่ใหญ่ เป็นหยังจ้ะ นี่ เห็นเหี่ยวไปซื่อๆ เห็นบ่ แต่ละต้นเนาะ แต่ที่ใหญ่แล้วก็ใหญ่อยู่จ้ะ ที่เพิ่นใหญ่เพิ่นก็ใหญ่อยู่ เก็บเลย นี่เริ่มแห้งแล้วนี่ จ้ะ สวยอยู่จ้ะ สวย สวย สวยอยู่ สวยอยู่ นี่ก็สวย มื้อหนึ่ง มื้อหนึ่งแล้วก็ใหญ่เติบอยู่จ้ะ เดี๋ยวซุมน้อยๆ เดี๋ยวสิพามาเก็บอีกสองมื้อ เดี๋ยวสิพามาจอบ จอบซุมื้อหลายแล้วก็บ่ใหญ่เนาะพี่น้องจ๋า นี่ สุดสวยเลย ฝั่งนั้นจะแม่นงามเด้อ ไป เดี๋ยวพาไปเอาฝั่งนั้น เบิ่ง เบิ่ง แต่ต้นนี้สิ เอาแต่ต้นนี้ละเนาะ ว่าอีกสองมื้อ เฮากะเวลา เดี๋ยวลาวสิเฒ่าเกินน่ะแหม เอาแต่ตัวพอเก็บได้นะ ตัวนั้นเอาไว้ ตัวนั้นเอาไว้จ้ะ เก็บไว้ เก็บไว้ กำลังอ่อนๆ งามๆ เนาะ นี่ทีเด็ดของเราอยู่นี่ พี่น้องเอ้ย มาลูบมาคลำนำแพทเด้อนี่ นี่ สุดยอด สุดสวย สุดสวยเลยจ้ะ ทีเด็ดของแพทเนาะ มา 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 เก็บกันเลย เอา ซอยกันพี่น้อง โค่นลงมา นี่ ค่อยๆ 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 แล้ว ค่อยสุดแล้วนี่ บ่อยากให้ได้ฮากลาวมาหลายปานใด เห็นไหม เพิ่นสิได้เกิดขึ้นมาให้เฮาได้เก็บอีกนะจ้ะ เชื้อเพิ่นน่ะเนาะ นี่จะแม่นเจ้างาม นี่จ้ะ สุดยอดความงามแล้วพุ้นน่ะ นี่น้อยๆ นี่คือสิบ่ใหญ่ดอก แห้งไปเลย แห้งจ้ะ บ่ใหญ่ แห้งไปเลย แล้วแต่จุดแต่หม่องเนาะ ลางหม่องก็ ลาวก็จ่งไว้ ลาวก็ใหญ่ อันนี้ก็สิลองจ่งไว้ก่อน หมู่ลาวก็หลายอยู่เนาะ อันนี้ก็เริ่มแห้งแล้วก็จะเก็บเลย เอาซ่อนกันพี่น้องเอ้ย เก็บไปเลยเนาะ งามๆ นี่ ตัวนี้ล่ะ ตัวนี้ อันนี้เอาได้ อันนี้ก็เอาได้ แต่ว่าอันข้างๆ น่ะจ่งไว้ก่อน มาพิจารณาพิจารซ้อมนำกัน เอื้อยข่อยกลับมาทางเที่ยวแล้วสิได้มาเก็บอยู่ดอก ดอกน้อยแล้วหลายอยู่จ้ะ พุ้นน่ะพี่น้อง เห็นบ่ พุ้นน่ะ ว้าย พุ้นน่ะ เอ้ย เป็นตับๆ อยู่นะ ต้นนั้น ข้างในนะ จ่งไว้ก่อน แต่ว่าช่อนี้ต้องเอาแล้ว ช่อนี้ต้องเอาจ้ะ ช่อนี้บ่เอาบ่ได้เลย สุดงาม เก็บพอเก็บได้แล้วไง โอ้ย พี่น้องจ๋า ถ้าเบิ่งเด้อ นั่นน่ะ โอ้ย คึดฮอดเอื้อยจอย นี่ จังซี่นี่ลาวมักคักเด้พี่น้อง ลาว โอ้ย ลาวออนซอน ลาวออนซอนอีหลีนี่ หันจังซี่นี่เนาะ ก็เป็นตาลาวออนซอนอยู่เบิ่งติล่ะ นั่น งามโพด งามโพ เฮ้ย โอ้ย นี่พ่อแม่พี่น้อง เจ้าเบิ่ง เบิ่ง เบิ่ง แพทละแพทก็อดที่สิ พ่อแม่พี่น้อง เพราะว่าพี่จอยลาว แพทนึกว่าลาวสิไปเที่ยวทางอื่นทางไกล ลาวบ่ได้ไป แพทก็เลยว่าเจ้าอยู่ไส ข้อยคึดฮอดเจ้า เพราะว่าคึดฮอดเอื้อยคักพี่น้อง อยากให้เอื้อยได้เก็บ แพทเลยว่าเจ้ามาสิมาก็มาเด้อ มาเก็บ เพราะว่ามันพอให้เจ้าได้เล็มอยู่ แพทว่า มันบ่ได้พอได้เล็มล่ะ มันหลายเลยล่ะ พุ้นน่ะ พี่น้อง มีแต่เห็ดเนาะ พุ้นน่ะ พุ้น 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 อยู่มุมพุ้นอีก พุ้นน่ะ เห็นบ่ พุ้นน่ะ มีแต่เห็ด นั่นก็เห็ด พุ้นน่ะ พุ้น พุ้นก็เห็ด พุ้นน่ะ เห็นบ่ นั่น นั่นก็เห็ด พุ้นน่ะ เอื้อยมา เอื้อยก็สิได้เก็บล่ะพี่น้อง แพทก็เลยว่าเจ้ามาเก็บเด้อ เดี๋ยวน้องสิจ่งไว้ให้ คึดฮอดเด้อพี่น้อง คึดฮอดกัน เพราะว่า เนี่ย เห็นบ่ เนี่ย มันละคักเด้อพี่น้อง ดอกน้อยก็ยังหลาย ให้ลาวมาเก็บ แพทก็บ่ได้ เฮาบ่ได้หวงกันเนาะพี่น้องจ๋า แบ่งปันกัน ดอกน้อยลาวก็เหลือหลายนี่ แพทก็เหลือไว้ ถ้ามาเก็บดอกน้อยเอาก็ได้ แพทบ่ได้ยากนั่นน่ะ เห็นบ่ หั้นล่ะ หั้นลาวอยากเก็บไปเลย ก็ให้ลาวเก็บไปโลดหั้นน่ะ โอ้ย พ่อแม่พี่น้อง ออนซอนนำแพทบ่ คักคัก เห็ดก็ได้เนาะ ว้าย มา เดี๋ยวแพทสิพาพ่อแม่พี่น้องมานั่งตัดขาเห็ดเด้อบัดนี้ เดี๋ยวให้เอื้อยจอยลาวมาเก็บเอาเนาะ ให้ลาวมาเก็บ อุ้ย คักคักคักพุ้นน่ะ อุ้ย ออนซอน ให้ลาวมาฮ้อง ใส่คักคัก ว่าดอกน้อยเพิ่นก็เหลือหลายอยู่เนาะ มา เดี๋ยวแพทสิพาพ่อแม่พี่น้องเก็บ ตัดขาเห็ดที่เฮาเก็บมานี่ ส่ำนี่ก็ฟินแล้วนี่ นี่ แบ่งกันฟินเนาะพ่อแม่พี่น้องจ๋านี่ ตัดขาเห็ดอีกแล้วนี่ เห็นบ่ มื้อหน้าสิพามาจอบใหม่ บ่ต้องย้านพ่อแม่พี่น้อง ก็มีส่ำใดก็เก็บส่ำนั่นเนาะ แบ่งปันกันให้เอื้อยลาวได้เก็บ เพราะว่าเพิ่นเฟียอยู่ เพิ่นสิพากันไปหาเก็บเห็ด เห็ดมันบ่ออก แล้วพากันไปตกปลา แพทก็เลยว่า โอ้ย มาเก็บเห็ดนี่นะ เห็ดเยอะแยะ พากันไปตกปลาอยู่หั่นล่ะ นี่ ก็เลยบอกลาวเนาะ มา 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 มาตัดขาเห็ด เฮ็ดความสะอาดเห็ด ส่ำนี่เฮาก็ฟินแล้ว ที่เหลือน่ะก็เดี๋ยวไปฟินนำคลิปคุณเอนจอยเด้อ พุ้นน่ะ พุ้นน่ะ สาบลาบอยู่น่ะ ว้าย เดี๋ยวให้ลาวมาเก็บ ให้ลาวมาฮ้องตายเบิ่งคักๆ เนาะพี่น้องจ๋า ส่ำนี่แพทก็พาพ่อแม่พี่น้องฟินแล้วนี่ เขาเอิ้นว่าแบ่งกันฟินนะจ๊ะ นี่ เดี๋ยวให้เอื้อยมาเก็บเนาะจ๊ะเนาะ เป็นไดพ่อแม่พี่น้องจ๋า ส่ำนี่ก็ฟินแล้วล่ะเนาะ ฟินแค่นี้ก็พอแล้ว เห็ดน่ะเหลือหลายอยู่พี่น้องจ๋า แต่ว่าเฮาต้องแบ่งปันกันเนาะ นี่ คึดฮอดลาวซะแล้วพ่อแม่พี่น้องจ๋า เคยเก็บนำกันซุมื้อเนาะ เคยเก็บด้วยกันทุกวัน มันก็คึดฮอดล่ะจ้ะ ก็เลยว่ามา มา มาเอาเด้อเจ้า มาเอาเด้อ มาเก็บ เจ้าสิไปตกปลาอยู่หั่น เจ้าสิได้ฟินนำข่อยบ่ นี่ หอม หอม ว่าแต่พี่จอย แพทก็เป็นบ้าคือกันพ่อแม่พี่น้อง อุ้ย หอมลิปสติกติดเห็ดเลย มา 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 พาพ่อแม่พี่น้องมาฟินคือเก่าหั่นล่ะ ตัดไปนี่ ขาเห็ด เสื้อเห็ด ลาวสิได้ลงไปเนาะ จ้ะ พี่น้องจ๋า สุดหมานสุดฟินเนาะ เดี๋ยวให้พี่จอยลาวมากึ่งเอาค่ะ เอาตั้งไว้นี่ พ่อแม่พี่น้องสิได้เห็นนำเนาะ ตั้งไว้นี่จ้ะ เดี๋ยวลาวก็มากัน แพทบอกว่าให้ ลาวว่าลาวอยากให้อาทิตย์ลาวมาเห็นนำ ก็เลยลาวสิได้ตื่นเต้นนำ ก็เลยว่าพาลาวมาโลด พาลาวมา ตื่นเต้น โทรหาเอื้อยเซาหาบหาบ โทรหาลาวน่ะแพทเซา ลาวก็ว้าย ลาวว่าว้าย ลาวว่า พี่น้องก็สินึกภาพออกอยู่ตั๊วว่าถ้าพี่จอยลาวอันใด อันนี้แล้วลาวสิเป็นจั่งใด ลาวก็สิหัวเต๋อหัวเตินนั่นแหละ โอ้ย ส่ำนี่แพทก็พอใจแล้วพี่น้อง พอใจแล้วอีหลี เก็บส่ำ เพราะเฮาก็ได้เก็บสู่แบ่งปันกันเบิ่งหลายแล้วเนาะ นี่ มันก็สุดยอดแล้วนะ เรื่องของเรื่อง มื้อใดก็พาแต่พ่อแม่พี่น้องมานั่งลูบนั่งคลำเห็ดเนาะ ทีแรกบอกลาวว่าเดี๋ยวแพทสิ ลาวชวนไปบ่อปลา แพทก็สองจิตสองใจ แพทเลยว่าเดี๋ยวถ้าน้ำลงสิส่งข้อความบอกเด้อ ถ้าน้ำลงนั่น สิส่งข้อความบอก แล้วก็ว่าสิพาเด็กน้อยไปซื้อของขวัญให้แฟน ก็เลยคิดว่า โอ้ย เดี๋ยวค่อยไปซื้อก็ได้ มันก็ใกล้วันเกิดเพิ่นแล้วล่ะ วันเกิดลูกชายอันน้อยกับแฟนจ้ะ พ่อแม่พี่น้องจ้า เพราะว่าแฟนแพทกับลูกชายน้อยเพิ่นสิมีวันเกิดเดือนนี้ ใกล้ๆ กัน ผู้หนึ่งวันที่ 29 ผู้หนึ่งวันที่ 26 เนาะจ้ะเนาะ ลูกชายน้อยน่ะวันที่ 26 แฟนแพทน่ะวันที่ 29 จ้ะ สุดยอดเลยเนาะพ่อแม่พี่น้องจ้ะ เดี๋ยวที่เหลือนั่นก็พ่อแม่พี่น้องก็พากันไปฟินๆ นำช่องคุณเอนจอยล่ะ จักแพทสิได้ออกมานำเพิ่นบ่ออก แต่ส่วนมากมันก็สิได้ออกมานำกันนั่นล่ะ ถ้าเบิ่ง เดี๋ยวถ้าฟังเบิ่งก่อน เดี๋ยวแพทสิกลับไปบ้านไปเฮ็ดกับข้าวกับน้ำไว้ให้แฟนก่อนเนาะ แต่ก็มานั่งเม้ามอยอยู่นี่แหละ นั่งเม้ามอย พาพ่อแม่พี่น้องเก็บเห็ด ฟินๆ แล้วก็มานั่งอวดเห็ดเนาะ อวดโฉมเห็ด มันงามคักงามแน่ เป็นตาให้อวดอีหลีเด้อพี่น้องจ๋า นั่งกันฟินๆ นั่งหอมเห็ด พุ้นแนมเบิ่งเห็ดคันแข้วอยู่ พุ้นน่ะ เว้ย ดอกพุ้นยาย แต่ละดอก เป็นตาเก็บคักเด้อพี่น้องจ๋า แล้วแต่ลาว ลาวสิมาเก็บ ดอกส่ำใดลาวอยากเก็บก็ให้ลาวเลือกเก็บไป เพราะว่าดอกน้อยมันก็ยังอยู่ ที่เหลือเฮาก็มาเก็บได้ ถึงบ่มีก็พุ้นละ รอให้ลาวออกมาอีกค่อยมาเก็บ เนาะ พุ้นน่ะ เว้ย ส่ำนี่ก็ฟินแล้ว สุดฟินแล้วจ้ะ มาดามสุดฟิน มื้อใดก็พาพ่อแม่พี่น้องมานั่งบ้าใบ้ เก็บเห็ดอยู่นี่ล่ะ เดี๋ยวไปเฮ็ดหุงข้าวหุงน้ำไว้ เผื่อลาวอยากแวะกินข้าวอยู่เฮือนนำพ่อแม่พี่น้องเนาะ จ้ะ พี่น้อง เบิ่งติล่ะ โอ้ย ข่อยก็ได้ มื้อใดข่อยก็ พ่อแม่พี่น้องว่าข่อยละซังมาดามนั่นล่ะ ซังก็ยอมให้ซังเด้อพ่อแม่พี่น้องจ๋า ซังเรื่องมาอวดเห็ดงามๆ กันซุมื้อนี่ล่ะเนาะ เข้าใจความรู้สึกอยู่จ้ะพ่อแม่พี่น้องจ๋า อิจฉามาดาม ฮู้อยู่ รู้นะว่าอิจฉา อิจฉาก็สิจั่งใดได้ล่ะพี่น้องพุ้นน่ะ ก็วาสนาดีนำกันนั่นล่ะ มาดามก็ได้เก็บ วาสนาดีได้เก็บให้พ่อแม่พี่น้องเบิ่ง พ่อแม่พี่น้องก็วาสนาดีได้เบิ่งเห็ดสวยๆ นำมาดามเด้อจ้ะเด้อ ห้าม อย่าว่ากันเด้อพ่อแม่พี่น้อง ว่าได้อยู่จ้ะ ว่ากันได้ อิจฉากันได้อยู่ แต่ว่าอย่าซังกันเด้อ มันละคักเด้อพี่น้อง โอ้ย โอ้ย ซ้อหนึ่ง ซ้อหนึ่งนี่กะแกงอิ่มเด้พ่อแม่พี่น้อง เนี่ย เห็นบ่ เนี่ย หอมเอาดม ดมเบิ่งนี่ เต็มจอเลยนี่ เห็ดเต็มจอนี่ นี่ แต่ละซ้อ แต่ละซ้อ เบิ่งติล่ะ เนี่ย เนี่ย เฮ้ย นี่รุ่นนี่กำลังดี ดีเลยรุ่นนี้ รุ่นนี้ฮู้อยู่ว่าน้อย แต่ว่าคันจ่งไว้ก็สิจักจั่งใดเนาะ ก็เลยบ่จ่ง ก็เลยเอา แต่รุ่นนี้นี่รู้เลยว่ากำลังดี นี่กำลังงาม กำลังกินเนาะ เนี่ย ว้าย พ่อแม่พี่น้องจ๋า ไป คลิปนี้แพทก็สิฝากไว้ส่ำนี้ล่ะ โอ้ย ฝากไว้ส่ำนี้ล่ะจ้ะ คลิปนี้เนาะ ฝากไว้เท่านี้จริงๆ เดี๋ยวสิพาพ่อแม่พี่น้องไปเฮ็ดกับข้าวกับน้ำไว้ให้แฟน เผื่อพี่จอยลาวมาก็ คันเผื่อมีเวลาก็สิมาเก็บนำเพิ่น มาซอยเพิ่นเก็บ เรื่องของเรื่องมาซอยกันตื่นเต้นเนาะ จ้ะ เห็นบ่ สุดฟินนะจ๊ะ หอมหอมพ่อแม่พี่น้องจ๋า แต่ว่ามื้อนี้ให้ลาวชนะเลิศเด้อซ้อนี่ ให้ลาวชนะเลิศเบิ่งพุ้นน่ะ จะแม่นลาวคัก อยู่ทางใต้ซะแล้วเนาะ เฮ้ย คักคักคักแล้ว ซ้อนี่ก็บ่ปานใด ก็ปานใดอยู่นั่นล่ะ แต่ว่าก็บ่คักส่ำซ้อสีขาวเนาะ เนี่ย ไปแล้วจ้ะ เว้าหลายแล้ว พ่อแม่พี่น้องว่าอวดอยู่นี่ละเห็ดน่ะ ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ด้วยจ้ะเด้อ พ่อแม่พี่น้องจ๋า นั่งฟินในขอนเห็ดจ้ะ พ่อแม่พี่น้องจ๋า รักนะจุ๊บจุ๊บ สวัสดีจ้ะ ขอให้พ่อแม่พี่น้องทุกผู้ทุกคน สุขภาพร่างกายแข็งแรง ปลอดภัยจากโควิดเด้อจ้ะเด้อ นั่นล่ะ ปลอดภัยจากโควิดกันสู่ผู้สู่คน ให้เรื่องร้ายๆ เรื่องราวร้ายๆ มันผ่านพ้นไป เฮาสิได้มามีชีวิตปกติ ใช้ชีวิตกันแบบที่หมู่เฮาเคยใช้กันเนาะ พ่อแม่พี่น้องจ๋า บ๊ายบายค่ะ เจอกันคลิปหน้าเด้อจ้ะ